మనం డైలీ లైఫ్లో ఎక్కిళ్ళు రావడం అనేది కామన్ విషయం. అసలు ఎక్కిళ్ళు ఎందుకు వస్తాయి అది మాత్రం మనకు తెలియని విషయం. అసలు ఎక్కిళ్ళు ఎందుకు వస్తాయో తెలుసుకోవాలంటే ఈ వీడియో చూడండి. ఎక్కిళ్ళ ప్రభావం గొంతు మీదే ఎక్కువగా ఉంటుంది, కానీ ఎక్కిళ్ళు మొదలయ్యేది మాత్రం గొంతులో కాదు. ఊపిరితిత్తులను మరియు పొట్ట భాగాలను వేరు చేస్తూ పక్కటెముకలకు అంటిపెట్టుకొని డోమ్ షేప్లో ఒక మజిల్ ఉంటుంది. దీనిని డయాఫ్రమ్ అంటారు. ఇది ఒక వాల్వ్లా పనిచేస్తుంది. సో ఊపిరి పీల్చినప్పుడు ఇది కిందికి వెళ్ళి లంగ్స్లోకి గాలి వస్తుంది. మళ్ళీ డయాఫ్రమ్ పాత పొజిషన్కి వచ్చినప్పుడు నోరు ముక్కులోంచి గాలి బయటికి వెళ్తుంది. కానీ ఈ మజిల్ ఏదైనా కారణం వల్ల డిస్టర్బ్ అయితే గాలి స్పీడ్గా వస్తుంది. వాయిస్ బాక్స్కు గట్టిగా తగిలి ఉన్నట్టుండి వోకల్ కార్డ్స్ మూసుకుపోయి జర్క్ వస్తుంది. ఆ జర్క్నే ఎక్కిళ్ళు అని అంటాం. సో ఈ ఎక్కిళ్ళను కంట్రోల్ చేయడానికి ఏమైనా చిట్కాలు ఉన్నాయా అంటే ఉన్నాయి. అవి ఏంటి అంటే, ఎక్కిళ్ళు తగ్గాలంటే గోరువెచ్చని నీళ్ళని కొద్దిగా సిప్ చేయాలి. మరియు కూల్ డ్రింక్స్ని అస్సలు ముట్టుకోవద్దు. లేదా రెండో టిప్ వచ్చేసి చిన్న అల్లం ముక్క నమిలి రసాన్ని మింగాలి. ఇలాంటి మరెన్నో వీడియోస్ కోసం ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.